안녕하세요, 제이뷰의 제이제입니다. 오늘 리뷰는 기계식 키보드의 꽃이라고 할 수 있는 키캡 2종을 준비하였습니다. 이 키캡은 둘 다 중국의 게이밍 기업 브랜드인 앱코가 아니라 아코 키캡이고요. 이 브랜드는 키보드, 마우스, 키캡 스위치까지 여러가지 제품들을 생산하고 판매하는 기업인데 종류도 다양하고 키캡의 퀄리티도 제법 좋기 때문에 소개를 해드리려고 합니다. 그래서 지금 보여드릴 키캡은요, GMK 키캡에서 볼 수 있었던 노틸러스와 카본 스타일의 키캡이고요. 하나씩 열어볼게요. 표지에는 내용물의 키캡 디자인과 키캡의 재원이 간략하게 표시되어 있고, 키캡의 이름은 이거는 카본 레트로, 또 이거는 마카 키캡입니다. 두 키캡 모두 재질은 PBT로 되어 있고요. 마카 키캡은 체리 프로파일, 카본 레트로는 ASA 프로파일로 되어 있어요. 이 프로파일은 저도 생소한데 이거는 조금 이따가 다시 볼게요. 케이스에는 자석이 있어서 적당히 힘을 주어서 열어주시면 되고요. 슉! 오, 때깔봐. 센스있게 키캡 풀러도 제공이 되네요. 이 키캡은 총 157kg 구성이 되어 있습니다. 이름대로 앵무새의 색깔을 모티브로 디자인이 된 것 같아요. 그리고 아까 말씀드렸듯이 체리 프로파일이 이중사출 PBT 키캡이에요. 각인은 당연히 아무리 써도 지워지지 않고요. 제 개인적으로는 승화 각인보다는 이중사출 키캡을 더 좋아하는데 아무도 안 물어봤겠지? 색깔은 보시다시피 블루 계열이 많은데요. 톤이 다 다르기 때문에 무슨 색이라고 말씀드리기가 조금 애매해요. 어쨌든 폰트 컬러와 모디와 알파, 그리고 포인트 키캡까지 하면은 대충 4개의 색상이 사용된 디자인이고요. 이중사출이라서 뒷면도 플라스틱이 이중으로 결합된 모습을 보실 수 있습니다. 두께는 1.3mm 정도고요. 각인은 깔끔하게 영문으로만 되어 있어요. 스페셜 키로 포함된 포인트 키캡들도 아코의 로고와 뭐야? 이거 물고기인가? 그래서 이쯤 되면 여러분들이 궁금해하실 게 뭘까 생각을 해봤는데, 첫 번째는 LED 투과가 되느냐? 안 돼. 네, 안 됩니다. 제품에 따라 바닥이 비춰질 수는 있지만 투과는 안 되고요. 또 하나는 호환성이겠죠. 총 157개로 되어 있고 기본적으로 US 표준 레이아웃을 하고 있는 키보드, 레오폴드나 바밀로, 터치티, 그루브티, 도프 무접점, 앰프로, 기타 등등에는 당연히 호환이 가능하고요. 60% 미니 배열도 대부분 표준 배열을 하고 있기 때문에 호환이 되고, 또 65%나 75%로 된 레이아웃은 기성품에서는 한성 GK888B, 아콘 K75, 볼텍스 레이스 3 등등이 있고요. 보시면 우시프트가 짧고 그 아래 알트나 컨트롤, 메뉴 키들이 1U 사이즈로 된 게 많습니다. 어쨌든 이런 특이 배열도 모두 호환이 되게끔 키캡 구성이 풍성합니다. 또 아이큐닉스 F96이나 레오폴드 FC980M의 경우에도 키캡 사이즈가 다르죠. 여기에도 모두 호환이 되고요. 다만 레이저나 커세어, 하이퍼엑스 등등 LED가 강조된 키보드라면 일단 LED를 포기해야 하고요. 아쉬운 점은 일부 키캡은 사출이 조금 이상하더라고요. 자세히 보니까 깨지는 적은 아닌 것 같고 그냥 이렇게 생산이 된 것 같죠? 체결할 때 문제가 되진 않았지만 아무래도 스템이 부러질까 하는 걱정이 되기도 하고 썩 기분 좋은 마감은 아니었습니다. 또 다음의 경우에는 추천을 드리지 않습니다. 이제 키캡을 꽂아볼 건데 제가 네이비색의 AR87이 있어서 거기에도 한번 장착을 해보도록 할게요. 와, 어때요? 잘 어울리나요? 네! 역시 감각 있어, 감각. 타이핑도 해보겠습니다. 촉감은 너무 거칠지 않으면서 적당히 뽀송한 느낌입니다. 체결력이 좋다는 거는 키캡을 꽂을 때부터 느낄 수 있었고요. 그래서인지 타건감 역시 좋았어요. 다음은 카본 레트로 키캡입니다. SA 카본이랑 굉장히 흡사한 느낌이죠. 이 키캡은 총 158kg 구성이 되어 있고요. 똑같이 PBT 재질의 이중사출 키캡입니다. 근데 이거 진짜 뻥 안 치고 색감이 너무 예뻐요.
특이한 건 각인인데요. 영문으로만 되어 있고 큼지막하게 가운데에 위치한 형태입니다. 카본 레트로는 3개의 색상 컬러로 조합이 되어 있고요. 아까 말씀드렸듯 ASA 프로파일로 되어 있어요. 그냥 봤을 때에는 SA 키캡과 모양이 유사하게 생겼는데요. 실제로 키캡 높이는 체리보다는 높고요. SA보다는 낮았습니다. 그리고 OEM 키캡과 모양만 다를 뿐 높이는 거의 비슷해요. SA 키캡은 보기에는 동글동글 정말 예쁜데 키캡의 높이 때문에 실사용하기에는 다소 부담스러워서 매니아층이 따로 있기도 합니다. 그런데 ASA 키캡은 SA 모양과는 유사하면서 보다 편한 타건감을 위해 만들어진 프로파일인 것 같아요. 이 키캡 역시 정말 특이한 커스텀 레이아웃을 제외하고는 앞에 말씀드린 레이아웃들에는 호환이 되고요. 하나 좋은 건 키캡 높이가 높아서 역방향이어도 사용할 수 있다는 점, 또 마제식 스텝이라도 문제가 없습니다. 그럼 키캡을 꽂아볼게요. 와, 진짜 예쁘다. 카본은 진짜 봐도 봐도 질리지 않는 것 같아요. 타이핑도 해보겠습니다. 이 키캡도 전체적으로 거칠지 않으면서 적당히 건조한 느낌의 뽀송뽀송한 촉감입니다. 소리는 SA만큼은 아니지만 낮은 키캡보다는 키캡 내부 공간에 여유가 있기 때문에 거기에서 오는 공명음은 있습니다. 이거는 취향이라서 각자 판단을 해주시면 될 것 같고요. 또 몽글몽글하게 예쁜 디자인에 높이에서 오는 부담도 없고 이 프로파일 역시 열마다 높이의 차이가 있어서 키의 위치를 찾는 데 불편함 없이 타이핑하기 좋았습니다. 무엇보다도 너무 예쁘니까 진짜 자꾸만 쳐다보게 되는 그런 매력이 있는 키캡이에요. 그래서 이 키캡들 정가가 얼마였더라? 대충 6, 7만원대였던 것 같은데 현재 뱅굿에서는 7월 10일까지 프라임 세일이 진행 중입니다. 거기에 키캡도 세일 항목에 들어가고요. 그리고 제가 알려드리는 쿠폰을 사용하시면 추가로 할인까지 받으실 수 있으니까 관심 있으신 분들은 구경 한번 해보시기 바랍니다. 또 하나, 지금 보여드린 키캡 말고 다른 키캡도 재고가 아직 있습니다. 솔직히 저는 요런 거 갖고 싶었는데 아무튼 이 키캡들도 똑같이 코드 할인을 받으실 수 있으니까 이 점 참고해주세요. 지금까지 아코의 키캡 2종을 리뷰해 보았는데요. 솔직히 마카는 각인 퀄이나 색감은 아주 마음에 들지만 마감에서는 일부 아쉬웠고요. 카본 레트로는 똑같다. 오늘도 제 영상이 여러분께 도움이 되었으면 좋겠습니다. 전 다음에도 또 다른 제품 들고 돌아올게요. 그럼 또 만나요. 안녕. 아니, 근데 얼마 전에 콕스에서 키캡이 나왔다면서요? 아...